F Enterprise Tuikwa South RZ Computer chunga heng anwaya company product shang shang tehi kanneye heng company Color Bar Cosmetic JL Morrison Baby Product McVitie's Biscuits Yoga Bar atihian Mizorama Distributor Agency Umchun kanni tin heng Mimi Baby Care Product le Kevin Milkshake atihian Super Stockist kanni a tin heng Himalaya Baby Care Product Himalaya Face and Body Care Care In Bleating Diaper Love Lab Baby Diaper and Feeding Bottle Mother Recipe Little's Baby Diaper atihian Distributor kanni bok Wholesale vekin bungrua kan pe a Wholesale le chong tur po kan pe theya Aizol kho chung kan deliver theya Aizol kho pon kan thon thei boke Phone number 9233557237 le 9862596949ผู้เชี่ยวชาญเลยไอโซลิสทรูเอ็มพีเอฟเต้จานอินไฮไลท์มือโลกาลซงซงเต้ทีวีละมาคันทุ่ยไม่ลงไว้ถัดตู่เต้อาม่าไซน์จีบายกับบุกเชื่อว่ามินิส่งปังอาโจหุ่นกันในวังอินจากเด็กปาร์ปารินกันเบียงอ่ะสังหิส่งประเดี๋ยวขันไฮไลท์มือไอฮันผู้โซ่แต่ที่ปุระบาดเต้พิโซ่มิเต้หุ่นเองกันรุ่นลังอ่ะอันนินหุ่นดังอ่ะเต้เช่นนินมินกัลเซน่าไฮไลท์จานอินรุ่นลังจีงอ่ะชนะซีเนียร์เบิร์กันนิเวทเริงอุดมาอ่ะAn ngay om viewing kasi asan is on pre telai kan political talk ha an ngay om lein kasi aku ngalai te alaunita asan is on pre in kana istu mi puiten min kong ay na in lang tira hol chung akan party sang sang te kan local koma boy na lehar san na imi alovin kan local kom ka aniya vote kamu te kan ena MNF te congress te po kan ang kong ay vote ka min pe review ni te kan kasi ahกูมีน่ะขัดยังโป๊กฮะอาทิตย์นู้นเลยฮิกับเบสเซียวันนี้กระสุนชวนนะที่กันไอตัวทิ้งกลางนู้ปังเลเล็ดเนี่ยไอซงกระเทยตักอาจังอ่ะเราเตยชัวกันเนี่ยวันนี้เฮลายาโดสานะกันรอนดินดานงดโป๊กฮิมีสิ่งฟอร์มูลาอาจังอ่ะชูชวนชูดิกรัวลูกปะเทียนทิลตีมักกันนี่วันนี้จานินริงว่าที่ politics ก็สิ่งกงตอบนะโป๊กนี่เซเฮรัมเวทูก็เอาชัวเวชชินซิมซิมนะฮีลลปานเนนะลอมทูก็สอยฟูอันนี้สังคสกัวสมกัวปังอาสังคสกัวสมกัวปังอาไอโซลาเลขสิริงกะลูลูตาที่ชวนสังฮีอาบีเอกับปาสซาสังฮีปังอามาสเตอร์ออฟโซเชียลวักกะจวะปะเทียนกะโรนะสุรกานาทกเวลูตูเลมีดังตานับสมัยตูระกูนิเวกเองเชิดวังอินเอ็นจีโอเตดินอินวอินดีเทงอินโซเชียลวักละมาเกินมังชูตาอะramve na hi sang ni pasari vel tang khan ke ma lo lu thuk em ma youth movement for mizoram din na de kan katil ve a kan kal chho zela sang ni som pariat sang ni som pasari august ni som panga a zpm alopian chungchang a po hian I mo phurtu malatu jingami kani ve a chuwang chuan kan chairman in zpm a in party policy te han soi ro ti khan zpm trobul le voi ni thleng kan in chom chho dan te po hi han soi chho ka du ani ZPM trouble hi atha ka ti le a kanrama kalphung tharmi pui sarkar om theinan kan tiya mun sang sanga tong trai mi te pathian mi te tong trai chhuani di te pon ke ngei pon kalu soi to thina ni voini thlengin an ke thuayang sang ni som pret in thlan kha mi tam tak chuan kan ke man an an ring khopa ke lovin sang ni som ni pathum in thlan chu party zong zunga candidate set fel thei ma saber kan han ni te hi pathian kan pha kang tok tok le e kan rin ve ang dan dan te ati mayang pathian kan ko thin te lalpan mal min som ni in ka ria zpm kalphung hi kalphung thar kan tia kan soi china hei vuc te kan tia vuc kan an nei ngam ringot mai po hi aro pui le in ka ria min uap tu kan kal suol min veng tu voin ni theng po a enge mo fel lo om chuan min khak tu kan MLA te pon ko khoma in fan man dan hi han report te uti khopa kan MLA rual te po ko khom rap rap tu VUC kan nei ani tin kai ni ZPM yan kal phung thar kan ti zinga mi pakhat lal deu ton luai luai tu rang chi siam ve lo kham hi kan dua chu wang chon collective leadership te kan tia tin chief minister hi pudu ma po lo ni ta se president ani ka kan rem ti lo wani tin pulal duam hai lo cm thaipo ni se
ทรัมป์นี่บักอาเซียนมีการพัลล์วันนี้จู่จู่มีประกาศเนน่าทุนเองน่ะเป็กวักวักอ่ะตัวเอ็มงั้มเละตูดจวนสีเหลาเซียมเล่นวักวักอังจีเด็กอ่ะชากันตีละวะเฮงแต่ที่อเมริกาปนอันโลกาลปุยโตอ่ะอันทรงช่างเละอันนี้เตียนทุตลูนักการเสียมดานชิมชิมฮีคอลเลกทีฟตะกินทุตลูนักการเสียมอ่ะคอมมิตี้อัลลัลเลอะเตียนกันเจ็ดพีเอ็มพาร์ตี้ชงกว่าเด็กพ่อฮีกันไอตัวทีนักการจีน่ะมุนช่างช่างอ่ะไอโปรแกรมในเต้นกันกันชกทีน่ะจู่ว่าเด็กพ่อชวนจูรุยอังจีเต้โกครันมีเต้ตานะมูเชลมังจีเต้พ่อฮีกันพาร์ติคัลพุงอาเฮียนกันในโหลเฮียนกันเสียอ่ะเตียนเอเมเลกันหันดินเวทัวปุ๊บไอParty unit ten poisa ten thokhoma candidate tetan heng te hi mizorama thil chin chia tlak tak ania tin kan party a hian a thei chen chena nun uluk tur te pon kan in fui na sa em em a chen ka chuan zpm ka tera tang hian zu ka ngai mak ani tipol te po anom fo ani kan lom hle ani tin kan ban ange soi su ka nei mi ohการ manifesto ละมาเราลุติให้พ่อกันก็ลุถูกลุถูกเทียวฟังอ่ะเฮ้ยมีปุ๋ยเต็นอ่ะอินเดียน่าจะตักเราชกจู่ทายทาร์เลยจุงจังฮีอันนี้ทายทาร์เลยจุงจังฮีอินเดียน่าจะเอ็มเอ็มอ่ะกันทิ้งกลางกันอู่น่าวเต็นเลยเร็มอันเราราเวทเนี่ยตูรินเจ็ดพีเอ็มชวน market study committee กันเนี่ยกัน market study committee เต็มชวนทายปลีเลยตูรินรวมหันละกันเสียมาการ manifesto การรณรงค์มาที่พวกขันการตัดช่วงวิกตัวนี้ทิ้งกลางการอู่น่าวเรื่อยง่อยง่อยเทียนอันไถ่ทาร์เตชัดตะก้าอันสละอันมุ่งเหยื่อชวนขบุยอันอู่เล่น่าวอันชุ่งเล่ขัดที่การลิมโดนนี้ทิ้งขบุยไอ้ส่วนนั้นที่พวกหินั่งสักกินอุลซัมโดนนี้การเท็กซี่ขั้วไอ้ส่วนที่พวกนี้ยังอ่ะแห่งดอร์เวลไอ้ส่วนที่พวกหินชั่วโอกินอินคัมชั่วโอกการที่สุดที่พวกชั่วโอกินนี่กันกลับไปเที่ยวนี่กันเตียนี่ทีน development committee กันที่นั่งกันเตียแห่ง development committee กันที่นั่งกันติดพ่อฮีไซน์อาพ่อฮีอันวอร์ด number 8นุลาคริสตินารูลวัวปุ้ยกับวอร์ด number 8 councilor corporator คริสตินารูลวัวปุ้ยมินรอนเตลปุยอ่ะอันนี้ฮีอันวอร์ด committee ชัดตักอดีนันนี่จู่จู่อินทันลายะกันเอาหลักค่ะอันนี้อ่ะ property tax เตะproperty tax te mang turin ward committee aron thina athil ti ro puideu mai chu jaya hian kalphung thar bi pui sarkar mi ji han sei fi nan proof thei ama po kan zinga a oma imc corporator ani anga a poisa hmu zong zong a man nahi ward 8 chung kotina khuan kum tin zia kin a sem zia ni ni pui leมีผู้เล่นประเทศชาติทันทีก็เล่านี่ชวน RTI อาโซเวลไงเลวินเกย์ปนกษัตริย์เซลังโอเล่ politics ที่ตูเตเตลนัดตูร์เงี้ยนังเล่เกย์ฮี politics ที่ตูร์กันนี่ politics ห่วงช่วงกันมีรินเลวเตกันทันทีเฮียนอันละค่ะเองเบย์เซนท่ากันเนี่ยนังเล่เกย์เฮียน politics ท่าฮีกันดัวกันเบย์ชวนกันรำไอเฮียน politics ท่ากันเนี่ยPolitics ta chuan ange min fe kang zalen na te zaom na te muini na te in pum khat na te politics ta chuan min pe do na ni christian ram kan ni anga hera ma hian pathian nu om ani ti mi ten an sia thei nan politics ta nei turin zaina po mpf in roman na siama aru pui ka tia thin lung po tlang ne la thin lung po ngam pa aเฮียงอังบูรุกปาร์ติชังชังกัลคอมบูรุกเชียนในมังซีลวะนี่กันหันอมเตฮีโรปุยกันดีชลายเตอูไงตัวโรเฮรัมหินตานีแกนี่อินมาดิงเตมวลกันเลียมหุ่นอมดอนเฮรัมอาเฮียนจะอมตะกินอมเจดเฮนันฟาร์สไทม์วอตเตอร์เตปอนพูดตะกินวอตทากรู้กุมอุปาเตอูชลายเตอินตานาเอาเตมินเอ็นรู้เฮรัมีเรทเฮนรัมตูรัลลปามินเสียมสักนิลวะมุยเฮนรัมตูรัลลปามินเสียมสักนิจู่จู่ politics เฮียนมินเปเทียนีที่เฮียนก็สวยชีปะเทียนินอัฐโอปุยไทยตูร์ politics เฮียนะจงเมกจู่มินีตูร์ชวนมินรัวเวมที่ฮีกระจงใจนะอันนี้นู่เฮาเตอู
นูโฮเทลฟิล์มตะกินไงตัวเราดรักเอ็ดดี้กับฟางอินดูดลายน์ฟาเตอนที่จอยจอยแต่ฮี politics ชัลวินอัคเคนอันนี้ไม่รู้มั้วจู่จู่กันตีโตปังไงนี่จู่จู่กันตีโตเราชวนเห็นน้ำให้อราดอนกันเพียงเคลมสีกันที่จักสีแห่งที่อาวัยวะเอ็มนับปังเตปโอก็เอ็นทรีนดูดลายน์แรงเตปโอก็เอ็นทรีนก็เลยนัดทรีนวันนี้ยังก็ดูสักตัวในเวลาเต้นนานมูเทลูนะสอยสักตัวในเวลาเต้นกิมกิดจอยจอยนะรำมังเฮรอนหูเวลาเซก็ดูทีนชุด politics อะ politics ก็เอาเวชันฮีอันนี้เฮ้ constituency constituency เราพูดตะกันนี่ isol is to hit neutral ตำนานี่ไงด่านสอยงามเต้ตำนานี่ไงดาสอยงามแต่ตำนานี่ฟังแก่พ่อสานี่ส่งผลระคันเอ็งมาในในลวินโหวตชัดตักมินเป็นอีกค่ะข้าคอนสเวนซีข้าอารมณ์ปุยกติยาเฮคอนสเวนซีมีกันนี่เวพ่อฮีรู้กติยานี่การคอนสเวนซีเห็นทิลปุยหมดตักตะกอมเฮอสมไรฟุลเตปโอเฮไลไม่ยะส่วนชัวตูร์ที่อังจีทอมเตปโอมาดอร์ปุยเตสรอนเตเพย์จูกันอินเดริงันนี่แห่งเทพโอชัตตะกำมันนี่อ่ะคอนกรีตบิลดิ้งเดียร์ปุ้ยปุ้ยอดิมเข็บคุบเหล่านั้นเอ็มเบลเลชันทินกันอีเวชวนเทปงตบกระชัวดอนบาซาร์ปุ้ยชูไอ้ซงเต้นเกย์เอ็มเบลเล่ป้อนนี่เราเอ็มเบลเลชันทินป้อนนี่เราเอ็กซ์เอ็มเบลเล่ป้อนนี่เรารูลิงมีป้อนนี่เรามังอังอินตุนแข่งยังกันเห็นนารองกัลเวชินจูงมีแต่ชวนผู้ชันโจอินเราสุรการไอ้ชวนมีเชียงรู้โอ้ดีอินมินเงินงวยอันนี้เวงครั้งครั้งมาส่งนะตัวเด็กพ่อยก็ไงตัวตีตัวตั้มคบไหมสตรีทไลท์ตีเตสเต็ปเตะตุยลวนกอดตีเตะอาวะตั้มเตลุเลมใจไหนยันกันสวยเซ็งเลยฟังอ้ามเวงไทยให้ลุยเลยตันเฮียมไปจู่รีรูติเฮียมฟูรันอีไลน์เมียนมุชเทย์โลอันมังอังแห่งไทยแอสเซมบลีเฮาส์เอ็มเอลเอกตินชวนก้าวชกโดนสปอร์ตลำบากปวดหัวปุยดูชลายอินตั้มกันเทียงอังอินเก็บปนหลังซาลงเตียนก็ปุยเวซเอาเจ้าชินเจ้าที่เราปุยจุกติเทียโลก็แค่เรื่องเจ้าไม่ใช่จนนาตานปอก็เทียโตก็ถกเวมานี่อาเวงปะกตากะละโดเรงกะลูตามินเชียมก็เทียก็เชียดโลใช่อีริงอเมอีมาลาดาจังก็ลนลากันยาก็ลนลากันจังจนเฮโดริกเอ็นกอลเวตอสินมินหันตีเตจูเราปุยกติไม่เชียดาคำเวตูในเรามีสังกตานกูรันตัวกระจังเมกจู่ห้องวินาอันล้นลักลิงคอมจู่ครอร์ส่วนปฐุมันีปฐิยันซาระจู่จู่จะปูนลำเทียนในเราวินก็สวยเวอันนี้กลุ่มอุปาเดตานขัดติ้งจพีเอ็มสุรการส่วนบัตรเจตัดเชียงสังขัดกันดาสักโดนนิมินซีงะจิตเวงะก็สุกละโอ้เป็นส่วนลาประคัดชวนกลุ่มนี้ช่วงเป็นส่วนก็เลยโตลงวันทีขัดเตียงค่ะเกนีสุรการาชวนอัคเคงระวังกลุ่มอุปาเต้นดูสักนั้นมัวงาอันเจเลนังาอันจิงเทวันลิมังาตุยตะกินันมัวงาเฮรมาเพียงเวียนนี่ฮีอันลิมปุยังตีฮี politics ตะกัวกัดทิลซีรันีจิรนัลมาโปกันมันนี่เฟสโตเฮจิรนัลจุงจางชัดตักกันเสียม moral education เตน้ำอินพุ่มขัดน่ะลำเต้ mathematics เลสไซน์สัมเชียร์เทียมเทียนตัวไรมิโซ่ตรงก็สิรเต้จุดเตียงที่จะช่างช่างจุอีกันเตลเวกันนี่เฮลท์ลำบากผมมาลาตัวตั้มตะกอมเฮสิวิลโฮสปิตอลในตู้คอนสตรีทซีเตกันนี่เฮลท์ซับเซนเตอร์เตปอมังพีบีมาอมปุยปนตั้มตักอรุณสิโตค่ะข้าวเตปอขันอรุขียนมินเบเวฟโอวันนี่ดีนายโซลิสจูก็กลเวลก็ฟาเวลก็กระถินลุงดีนัตูจูปุลิสเตดินหุ่นเชลิตุกีนี่อันกวร์ตระเชมเอมาRifle alone san lamu mal lova washing alone spawn lamu mal lova mintra ah andru nalu tukhi kabula nan soina sathina ni mi pakhat pei chuan ti sak du sak tu kanai velawa sama kum som panga kom to puchan zo in sarkar chuan transfer and posting hi mumal takin police te tan min siam ro ti in ti tak zedin voin ni thlang yan police te hian message si min thot min thon noi noi mai ni chung mi te tan chung ka ding don นิสสมนิพลิจานะเฮโฮลังเอฮิอันปุลเลดูมากันลีดันเฮนักปูนิสอีคอมมอนแพลตฟอร์มกันในโดนชุดอาชีพพลิสัมชันนักเอาชกโดนอีพัลนักละดูกติยาปุดูมาชวนอัสเซมบลีเอาสักก้าวชกโดนปุชันโจพลิสกันเนียอันหำชันนั่นเลยอันหาสันนัยกษียาเราเอาชกเซลโรมินเทียนี
na isak tu nei velo titan hian lo politician an dit na tur party mi chou te indu sang na politics si ika san tong u zaina po hian party sang sang kan local kho mang karing kan chu huna kan party a chi na hi ipai de u zek teng u sani som priya khane mele ka din ve kha na ting mi moi lo mai mai paisa poi nei si lo mele din ve puraba romo ate puso da te miro puyan ne asum pon ne ga te din ve antia khata ka chana chu poisa nei ringop te hi mele din tur an ni big lo ti hi lantir ka dune poisa nei lem lo te po mele an din ve vo te po an hu ve khongai tu an hu chewani di lantiri ka tu mani voini apoina makasin karin lo deu dewa tang hian ka campaign fan turi mi man thokhom saka van pathian hian ka tan van kong khar hi min hon saka ni ka wo kar te la andu am lo em em chung kal phung thar zpm u kar tanga ka nu te hi a ro pui ka ti ya pathian he na po lom thu ka soi thin zaina po hian political platform mani se ka thin lung chunga min khoi tu chu christian politician ka ni ya sam number za som ni pakhat na tlanglama te hian tlanglama te khian kamit ka len chhowanga mintan pui na tur chu khoi lama tang ne lo thenga mintan pui na tur chu lalpa le le van siam tu ne na mi lo thenga heram hian van pathian kan rin thak chuan bjp ro pui na hi kan chu ma mi ani lo kan chu om chu lalpa ani zpm te ato pa o kalome invor hutak min peturin kangena chu Good chairman, kalome zaina isolis two candidate zong zong te chibai kabuk chewa chite veng te am veng sau ching veng saron tui thiang le dor pui te in mi pui na karon be sei le e in khong aina karon di le ni mihring ta na lu ber chu za om na nei hi ani mi tu poin azom na lo chuan eng ma lo waniang zom na min pe thai tur politics si i boy puyang u tulai mizoram politics virvel kathir kathir yan mi puinol puyan zor zpm sarkar turin min rom han meka min be se meka keni zpm party po chutiang tur chuan e karin buat sai na sa hle ani zpm party minga mla candidate zong zong te chuan ke chuan ka e ru velowang ti in he ho la hian kan in tiam to ani mikhring za omna ka thei ang tok to ka vong him tu kani angin pathian le mi puizara than tin kani chuan tu ma thebig nei lovin an chan vo dik tak an chan theinan thei top ka chuo zelang is tu hi ka he chiang ve thokhat viewing ka khria khriat lo pal te su kan nei thei mla colony chuan min ma mo ngoi ngoi tu mi re thei le rem ra ve chak ngoi ngoi te ka khria chung ho chu ka ngai poi mo ma sa berang mihring tu te po hi ro hlu kan ni ro hlu anga in ngai lo hi kan rama kan tam lu tu central jail ar ngot po chan chin bu ka muang khan mi zaruk vel an tang me khu mi te khuan hera mind politics tha om chuan nun tha anun an chak karing chu chu kan hmangai kan fa te an ni hera mi nau chiet naram ni lova meeting kan za om na ang zela kan hui ngi naram lo ni se ti hi ka be sei ber ani America president Masaber George Washington kha tam ni chunga president sangkha jasari somriat pakotanga sangkha jasari somko pasari chung chuta president kan ina chan tur chu nu matha nu chia hi ani ati ani America president Masaberin nu matha anu chia wangin voini thlengin America chu khovel ram chung en ani ta ang hian ke nge po pathian lebi puizara thantlin kan i chuan nu matha en ton tu tha nu chia hi katumani zpm party hi regional party mani ro in rel central political party national party ne na in thunjom na nei lo top
party กันนี่ ZPM เราสุรการชวน central ชวนมันนี่เงี้ยเงี้ยงั้นทีเดียวค่อย constitution มาอินเสียกลง India constitution นัวยายันสเตย์สุรการเตยุติสุรการเตยเจริญน่ะเป๊ะ central ละ BJP มาคอนเกรสมาตู่ตู่มาการจะจมเขี่ยง่ายลงกันรำบารูเรนัทชาวมาหวยเส้นแต่ก็กันรำซุ่มเล่ไปดิกตักเตะกันมันชวนเซ็นทรัลควรอติชาเตะปอยสเปกจากเขียนอตุยฮาลโซกันนี่จู่วังชวนมิเชนขัดเต้นบีเจพีและเจพีเอ็มสวยจอมเตะฮีอันไงตัวบีเจพีและเจพีเอ็มเตะสวยจอมบิลละจู่ชวนกันเบียดเทเบรังตีเขียนปาร์ติครั้งเต้นจังรู้ทำไมมกันตียะนิสมนิปังอาโอกาซาเอ็กซิวทีฟคอมมิตี้เจพีเอ็มรู้เรื่องสังเบิร์ชวนที่งี้มีแต่นั้นสวยงามดูสักตู้เต้นเสียกินด่าเต้ามินที่งี้เอ็กซ์คิวทีฟมีติ้งชวนโอกาสที่สมนิพังอาคารบีเจพีเนี่ยอินซอมนักกันในเราเสียเตะเละกันอินซอมเราตัวเสียกินกันด่าอันนี้โอเล่เจ็ดพีเอ็มซิมบอลจูลูกคุมอันนี้ฮะมินโวตูเตตันนัมเบอร์ชี้อาคารเมตุรนี่เอ๊ะจอรัมลัลปันมาสมรสเซก็ล้มเอIn Zawain, Thaule Laliswa, Krista Mingin Jibai Kabuk Chewa, Zanina Laukal Khomte, Kan MPF Shwai Tute, Khotlang Le Koshan Shwai Tute, TV, Live Le YouTube Lam, Ahlau Thir Tute Zong Zong Po, Laliswa Krista Mingin Jibai Kabuk Chewa, He Hun Lutak Mai, In Lauman Mega Vang Hianin, He Kalom Lea, Tin Kan Bial Hi,ไม่เชื่อที่สิทธิ์มีอะไรว่าช่วยตัวตาณทั้งทิ้งชินกันนิติอะไรเงาเฮลายาคริสตินาชัวดินเอ็มซีอะเฮปีพิมาอมีอมบกะจู่วังจวนกุมินอาฮิอันกันเบียลฮิอันกันสิทธิ์มีอะไรไม่เชื่อเมเลทาร์กันเองยังตีลัลปาหมิงินการุณปวงดูอันนี้ติดจวนหุ่นเตะอัตเลมาวางินปัทยานีนั้นมินเบกฮีเฮลายาฮิอันินกันเชียร์จ้าๆไม่ยังอ่ะเฮงิทินลุงตะก้าจงใจนั่นเองนะกัจจะอันนี้อ่ะอัตุวังินสอยเบลอัตุวังินการันสอยเบลบกดอนเนียอาเมซายินเกฮีอินเชียตังินหุ่นปุ่มาปัทยานรงบอลตูกันเนียปัทยานมังไงน่าจังินรำเล่นนำซูกันเลวเวเวชีนะมาเสฮติอังรำเราเรียนนะ politics ละมาลู่ตุ่มนะฮีกันเองไงเราคุมสมนิชุงเอวันจิลิสกันอินนัวคุมสังฮีสมฮิอาคารลัลปันอาโซลเนรำอังินมินเอาตีร์ตาการรำเล่นนำอมดานตัวเต็มินเชียตีรินมักตักไม่ยินนิดังก็เลวเชียที่อ่ำง่ายเลวการรำอินดิพเอนเดนซ์ตัวจงจางเตะมินหูตีระที่ชวนชิปุยเล่นไลค์การโซเชียลมีเดียละมาเตเล่อเทียนังอ่างก็เอาชวักตาตินลับปันมินช่วยโตนเล่อทิลมินหูตีเตะตาลันนเล่ขบูอันนุ่งกษยาติจุกจิอักบกะเฮฮิฮุนเองมุจินติชวัดเฮอันนี้ลกเหล่าหนัวการมาซาลกขานจะเลนครูเซตกันในลายินต่างจากอันนี้ตาอากลมเลนี่ปัทยันดูดานังกันรำมาแล้วอมเทนานกันรำช่วยตู่ตัวเตจงใจินกันดีลชีนะกุมินกุมตีราคานลัลปันอาหุนบียกิม fullness of time อันนี้ตัวตีมินชิลากุมินสังหิสมนิปทุมทุปุยาโป year of divine completeness ปัทยันหุนบิกิมตีมินเปบกามาลากดานตัวราปัทยันโอกันง่ายจังเจลาช่วยตัวตานังมาเลเบสเซติโปกันเนียมาเซมักตะกินเองมามาโซนน่าอมเทลวะจุดเดียกันอมไลจวนตุนจุลัยนิสมปนิจานาคานลัลปันบุลจันโตตูรินมินรอนเชียตีตาอาอตูกะจังอินเกกะเปนฮาลาออกัสนิสอมปงาอินดิเพนเดนซ์เดย์อาคารโฮเทลรีเจนซีอามีติ้งมาซาเบอร์กันโควาติจวนเซปเทมเบอร์นิสอมทุมอาคารเพรสคอนเฟอเรนซ์เนยินโซรียูนิฟิเคชันมูฟเมนต์ ZRM พอลทาร์ดิ้งซูมิปุยเชียตาปวนชวนากันเนตาอันนี้เฮ ZRM มานิเฟสโตฮีกันเชียร์เวลกดัวปะขัดหน้าจวนโซฟาเตมานีโรวินเรลตูรัมมาลากปัทยันดัลรัมอัตตะกดินปัทนีนะโคเวลมุนชังชังอาโซฟาอมเตอินปุ่มขัตกันอมเทนตูระกาวซิลเอโมฟอรัมดินปัทุมนะโซฟาเตอินโตเดลนาตานัมมาลาก
ปลีนะ education and health ละมามาสอนนาตานาเก็บเป็นปังานะโควิดน้ำตินเตนเฮนจันจินชาชิลให้ ZRM manifesto ชวนีที่ชวน election commission of India inการรำอินทันหุนตานนวมบานิสริตีอรอนปวนทุดคานเกนีปอินเจตอารมมิงาดิงตูร์มิชาเตกันละสมเวเมกบุกามาเซอมาอินหวามเลมินทบตูเตตานโปกันเป็นนหุนตักเนียลโปอาอมตากลาววางินตูนจุมาตานจวนโอมินโปเทยตะโลโลมานีมาเซหุนเซตักการะลัลปาตานดิงงามตูร์จงินจะเลนครูเซจูOctobar ni som parukatanga ni som hile pakhat chung khan kan buat saya ding thei tur somin kan la au zui zel boka lalpan tu te momin pe kan la be sei fana chuti lai chuan Octobar ni som pariat ni lai ni kan ma samai khania tlaia khan ka in bua line pathian o chiang takin ka sheta a midang be sei lovin ke ma nge kadina nga ni ti chu kadong ta a ka chap chuak na sa le อันนัวมิดังสุรการนัทก ZRM มิงาบานหัวมาดิ่งตัวระรอนินเปตโปเกี่ยมาอันไอโอดิ่งตัวระลับปันมินติตากระวังอินอังไอเล่โลเวตีอินกันชิลเลตานีติดตัว nomination file ที่หุ่นตอบนี้เบระหุ่นบิตุกชินกลายดาร์ทุมรีกมาเช่นน nomination จุกฟิลเฟลตาติดตัววอินฮีกันเดาเชงตาอันนี้เฮมิโนมิเนชันก็ไฟล์นี้แต่เฮลิมอมขบมายาดาร์ทุมมิดิสโซมาลารีกลวากานอาร์โอเอออฟฟิศกันลูดเฟลมันซีอาทศลวามินกันวัดเฮงาเตียงฮานินเอกันโนมิเนชันเปเปอร์เตียนฮันเอ็นดิกาติจวานินเออเฟลทัพปะอันเชียตะวางินบินปมตาเตียงจวนลาสมินิตาปัทยันถูโอินเอกรอนดิ้งชัวกันนี่จุดที่รัวจวนลาสมินิตาดิ้งเอกันนี่รัวเฮียนลัลปันเฮดินมุนดิ้งตูเฮียนคุมสมนิชุงมินบวชไซนิติฮิกสวยเตลดัวสังนิเลสปักขตาคันหุ่นปุ่มปัทยันรงบอลนะฮิกัจจนาขังชุงจงจงคาลัลปันเฮรัมตานดิ้งตูระมินบวชไซนาอันนิติฮิกเชจียงเดนีติชวนกันรัมจุงจางลัลปันมินมุติดานจูเฮียนฮินิยาเฮฮิรัมช่วยกตุมดานโปอันนิเอปักขัดนะกันปัทยันนุ่งอินมินเปกอดูอัชเบอร์จูมิเลมปัทยันเบตูเต็นหัวยากุดดอเลเรเทย์เร่งอ่ะอมโตเลวตูรินมาหนี้อารวินเรลอินดิเพนเดนต์เนชั่นนิตูรินอันนี้อ่ะเฮฮิกันน้ำโซลในกัลตาเตปโอินอันเลวตลางเอาปุยชินค่ะอันนี้อ่ะตินกันน้ำปัสสชาเตปโอินรัมมัวอันนุนนัลลุตักอันเลวหลันชันโปค่ะอันนี้บอกปัทนี้นะเฮกันรัมอินดิเพนเดนซ์มาเนียโรวินเรียนมุทัยตูร์จวนกันนำเปียงช่างช่างเตหีกันอินปุ่มขัดง่ายมิงขัดนอมินเคลเชอร์ตันมิโซติเอโมอาการินชุนคอมโปอปอยโมบกังจุมีตูร์จวนตูนาฮิอันจุงละมินมักตักมาอินเองกิมมินรอนโทสักตัวกันเชียตังอินกันอูนาวเตโจรัมเมียนมาร์บังลาเดชและมณีปูร์ละมาอมเตฮาร์สัตนำมังอินนำอินปุ่มขัดนะอัตเลงชาวเมกอันนี้ฮีไลปันอินดิเพนเดนต์เนชั่นมินเปกฮูนัชวานตัวนักการอมนำมิโจรัมมาเตตักเตจาวฮีกันรัมนิลาวตีกันเชติตัวงตินตัวนักเอมานีนิลาวกันรัมเชียดัวมินมังไงนั่นเองมีอะไรวะมินเอ็นกอลตูเลอบเบตตูเตอินเดียมีอันมาเลบังลาเดชสุรการหัวยังฮิอันกันเซเลนตัวอังปัทุมนะเฮมานีโรอินเรลรีพับลิกออฟมิโซรัมเทงตูฮิอันจุงละมินเอ็งกิมอเปย์ตัวอังโซฟาโคเวลฮุนช่างช่างอมเตนอินปุ่มขัดเลอินลุงรัวลายูไนเต็ดเนชั่นส์ยูเอ็นอินนักุมสังฮิสมนิปัลียากันนำตาณดูทันเทนะฮุนอหอนตูร์เซลฟ์ดิเทมิเนชั่นที่อาอันวัวฮิอันอินดิเพนเดนต์เนชั่นสุขันดูอันนี้ที่กันเชียตีร์ตัวอังจุมีตันชวนกันนำไอโออินกาวซิลฟอรัมกันดินังอากันอัสเซมบลีเฮาส์เงยกันป้าสังจุมีตัวรักกันนำตาณอัสเซมบลีเฮาส์เอาชวักตัวระเลวดิ้งกันนี่ปัลีนะกันรัมมีปุยนอลปุยเฮียนเฮอินดิเพนเดนต์จุงจางฮีซิร์ตีร์เอดูเคทกันลังไงนะซาตัวนะอบเบนัดนัวยากันดินมุนเลนักกินกันเซเลนฮูน่ากันอมดานตัวชัดโจกตัวเสียเต
อินเชียเชียดมอลมอลกันง่ายจูเมียตานาลางเอาตัวเราดิ้งชวักกันอีบกปังานาตินกันรำโรเรน่าเฮียนปะเทียนดูดานังตะกินดิกตะกินอามาจีจุงินมีปุยเต็มมังไงนัดตักตักเนรโรอเรลเทียจุดเตียงอังตะกะปะเทียนมีเต็นรำอันไก่ช่วยชวนกองตินเร่งอ่ะมาโซนนั่นแหละดำนะอัทเทงเทียอันนี้ตีลันตีตัวราโลดิงกันอีบกันนี้อดตัดชวนไอโซลอิสตูเบียลชุงบิกตานะมาลาบกตุมดานเฮฮีเอ็มพีเอฟ10 joint platform เฮมีคอมมอนแพลตฟอร์มันบวชใส่โดนตีกษัตริย์ขันกลอมเอ็มเอ็มอ่ะอับิกตะกินเกนี่กัมเปนนะหุ่นในเวมันเหล่าเตตานเพย์ชวนนะลุเล่ไม่ยาเหตุชวนการมาสานีหลายทอดจันจานตีละจิงลำดาทุ่มเวลฮีนิตัวกระจงใจยะลลปาke ain aizol is to bial hi shachiang zo ka mi puite din mun poi shachiang zo ka antana mamo titura min ti te min sia ti ro tin ka tong cha ya ti chuan lal pan min ron sia ti ra ka mobile phone ka la a jing da thum vel ani to a ka khuma hian mobile phone a chuan ka sia klu ta hal mol mola heta hian veng chung mi le swai tu te tu ma ka beron lova lal pan min sia tir ka zia chua te chu heng te hi ani e pakhat na mla fan atangin veng fai lo man siam chin ani ang pahni na poor fan le emergency relief fan siam ani ang pathum na mla fan hi mamo dana zirin du sak big veng nei lova semrual ani ang party be chan ka nei lova wangin du sak bi ka nei don lo khotlang swai tu te local council yml mhep te sporting club le pol danga swai tu te nen in ron tlanga malak chin ani ang palina zirna education mason na ngai poimo ani ang kan bial chunga zirna in tinte katlo chuak vekanga enge an mamo le an har sanna te ka en puyanga tan pui dan tur ka ngai tuang kei hi zir ti tu ni chin ka niya school sang sanga ka thok to a school te po ka lo din to boka chuwang chuan heavy education poimo zia hi ka sechiang ve hle ni tin kum tin mla fan atangin bial chunga zirna lama ti thate lomman kasiam chinang pangana shiselna health lam ngai poimo aniang kandam doin civil hospital te health clinic le sub center te changtlung zo ka om theinan mala ka niang bial chunga dam lo har sa zual te tan mla fan atangin sumda aniang parukna veng chung kong tui le eng te thazo ka kan nei theinan mala ka niang pasari na save chite project kalpuyaniang hehi no panlai po a chite a local chin ve kha kania chite luite mupha kha kania chuwang chuan hemi save chite project hi karirua athar hle ani chinga venga te no panlai kan oma saron venga te khatiang ang khan ti chuan pariat na kan siat angin kan khotlanga zu le ru hlawa dwar na sa a hemi tirem tur hian beng chung duty te kutti chakaniang hengmi te enkol dan tur ngai tua tu committee din aniang pakwana veng chung hun poimo le atul na lai pianga cctv daniang somna kanri ru lam shisel na turin veng tina moral reformation chung chang inzir ti na pek thina niang he huna hian mithiam te le rongbol tu te roi le som chin aniang som pakhat na infiam na sports lama mason na ta na atan infiam na chi sang sang promote anianga rampum hua palang tham te hne na mla fan atangin lo man choi moina siam aniang ti te ania ti chuan hel is to bia ni puitan a ka ron ding hi ka thave don hle a in siat na ka neya chung te chu achan pakhat na chuan
independent candidate กันนี่อังินพรรคที่มีเลสซาดูสักบีกันในดอนเราปัจจุบันนะพรรคที่ซอมบีกในเรากันนี่อังินเบียร์ชูงอมเวงช่างช่างตาณะมาลากโดนแรงอินยูนิตเล่บล็อกช่วยตัวเตตีลุงออยพดง่ายลวินคนละคนละช่วยตัวเตเนนอาจูลังอินโรนินคอมมิตี้เตดินอันนี้อ่ะรัวข่ายตะกินเวงอินอามาโมอังเซลินมาลากันนี่อังปัทุมนะปัทยานรงบอลตัวเอวานจิลิสเล่โซลในกันนี่น่าก้าวบ่าวสันโดนเราเจ้ากันที่นี่กันรงบอลคุยกันรงบอลคุยชินประกาศตัวเองไล่ปอมายันอักขุดเอววุดวุดชินะฟิอันทูเลทุปางไอเฮสอยคุยเลยเทลวะนางจุจุงละไม่อมเดือดงะเราถูกทะเวละอินโกมังเตกันติชินะขัดยังเร่งขากันนิดอนเราเกย์มาฮิมิปางไอนอร์มัลเดือดฟิอันทูปอดูเวตักริงเดือดเดวันวิเตปอจิงเวกันนี้อะดินเอรงบอลเตปอยกัดยามเอ๊ะแม่มาก็ใบเสียมประกาศเทจูปัสสาวะจนน่ะใบกันในยันนี้มาเสียไอ้ตูรินั่นแหละไอ้ฟูเราวางินกันแล้วนุลาตรีนี่ฮินิตินักสอยตัวอังคารยูนิตเล่บล็อกละมาปาร์ติช่วยตูเต็มบินไม่เวนกังไงเวดอนละวะจุดยังที่อินพัสดุเล่ช่วงเต็มบินไม่เวนตูร์ปอกันในเวลาบุกอาไล่ปันมินช่วยงะฟรีตักินเบียร์มีปุ่ยเตเล่รำเล่นน้ำตาลเกะก็เป็นไทยดอนะเฮฮีอัลลุเล่อินกัชยาปาลีนะมีฮาร์สซอกเตปันพากอมเทยตูรินเรเทยนเลฮาร์สนตินเรงกะโลปัลตังเวตออเบียลมีปุยเตฮาร์สนกงจิชังชังตักซารีรูเลทราวาเตกะดินปุยงากังไงทักสะกังากะจงไตสักเทยเรงโดนนีเฮฮีเบียลมุปุยมีปุยเตตานากะหลุดนะเดวตูรอนีอัจฉันจูเฮกุมตัมตักชุงเฮฮีกันติเมกเลติเรงอนีอะอมฮุนามินรอนปันเทยเลาเตตานโปโฟนเลเมเซจินWhatsApp message te in har sat na bial mi pui ten chong tai pui in ngai na te in ron then thei reng do na ni tin chung kwa zu le drug sina ati buai ve thin te din mun po she tiang turin ataka lo tong ve to tu ka ni boka in nat na le ri ru ha na thin lung hiam te kha ka shiat pui ka pil pui thei don cheu ani e kalo me in zawain lalpan mal som cheu ro se